তো আছে, ভালা আছো নি? আচ্ছা, আছে বাবা, আপনার তা অবস্থা, কুন বেলা বার অইছলা রিক্সা লইয়া? রিক্সা লইয়া বের হইছি আমি এক বেলা চালাই বাবা, বুড়া মানুষ। হ্যাঁ, থাকইন কুন জাগাত? আমি থাকি টিলাগড়, মিরাপাড়া। টিলাগড়, মিরাপাড়া। সারাদিন চালাইয়া কত ইনকাম করইন? সারাদিন চালাই আমি বুড়া মানুষ তো, 700। 700, 500। রিক্সা খান আপনার নিজর নি খান? না, ভাড়া। ভাড়া দিন কত? ভাড়া দেয় 100। ভাড়া 100। তো 100 ভাড়া দিলে আপনার 300 টিকে। ভাত বিল দেই বাবা 120 টাকা। হ্যাঁ। আপনার ফ্যামিলি কয়জন মানুষ আছে? আমার চারটা বুড়ি। চারটা বুড়ি, ফুয়াইন নাই নি? আপনার ওয়াইফ আছে নি? আছে। তারা কিতা করইন? ওয়াইফে কিতা করইন? দেশে থাকে, কাজ কাম। আপনার দেশর বাড়ি কুনো? আমার দেশের বাড়ি বগুড়া। কই? বগুড়া। বগুড়া। এনে সিলেট আইছইন কতদিন ধরি? সিলেট প্রায় 20-22 বছর হবে। 20-22 বছর? সিলেট 20 বছর, সিলেটি মাতে এখন তো আইছে না তে। ভিতরে কিছু বিদ্যা বুদ্ধি আছে তো, আমরা সাধারণত বগুড়ার লোক বই পুস্তকের ভাষা ব্যবহার করে থাকি। হ্যাঁ, ঠিক আছে। পড়ালেখা করছিলেন নি? জি। পড়ালেখা করছেন? পড়ালেখা করছি। কতটুকু করছেন? আমি 1978-এ এসএসসি পরীক্ষা দিই। 1978-এ এসএসসি দিয়া বাদে পড়ছিলেন না? তে অত পড়ালেখা কইরা ই রিক্সা ফুট করি? কিতা করব তখন, মানে, লোকজন সাহায্যকারী ছিল না, মানে, একা কোনো। তা আপনার যে চাইর মেয়ে, এরা বিয়া দিলাইছইন নি হকলরে? দুইটা দিলাইছি, আর দুইটা আছে, একটা 1 বছর আগে দেওয়া লাগতো, অর্থের অভাবে পারিনি। আপনার ফোন নাম্বার আছে নি? ফোন নাম্বার ছিল বাবা, কিন্তু ওই ফোনটা হারিয়ে গেছে, এরপরে সিম খুলতে হবে ওই ইয়াতে, চৌহাট্টা রবি অফিসে। এখন বর্তমানে নাম্বার নাই? জি, জি না, এখন বর্তমান নাম্বার নাই। মানুষের ফোন দিয়া বাড়িতে কথা বলি। আপনার লগে যোগাযোগ করতে হইলে কিলা করা লাগবো? আপনি যেন থাকইন, জাগার অ্যাড্রেস আমরারে দেউক্কা। মিরাপাড়া, ওখানে ওই নুনুর গ্যারেজে থাকি। মিরাপাড়া নুনুর গ্যারেজ। আপনার নাম? আমার নাম মোহাম্মদ জাহাঙ্গীর আলম। মোহাম্মদ জাহাঙ্গীর আলম। আচ্ছা।